시골에서 홀로 쌍둥이를 키우며 산다는 것이 참 힘들다. 혼자 꿋꿋이 살고 있다고 하늘에서 복을 내려주었나 보다. 남편은 아이들 어릴 때 사고로 먼저 하늘나라로 갔기 때문에 나는 살 길이 막막했다. 그래서 시어머니와 지금까지 살고 있다. 나는 근처 공장에 다니고 있고 시어머니는 집 근처에 있는 밭일을 하며 먹고 산다. 공장에서 가끔 나를 희롱하는 남자 직원들이 있지만 그들은 내 몸만을 원하고 있다는 것을 안다. 그것을 알면서도 흔들릴 때가 있다. 나도 여자이다. 두 아이의 엄마로 지압이 이른 과부이지만 나도 사람이고 여자이기 때문에 남자의 품이 그리울 때가 있어 너무 힘들었다. 시어머니는 밭일을 하시며 아이들을 돌봐주었기 때문에 내가 직장에 나가 돈을 벌 수 있었다. 시동생 둘이 있는데 둘째 삼촌은 노총각이고 셋째 삼촌은 결혼해서 잘 살고 있다. 둘째 삼촌은 너무 착해서 결혼을 못하는 것 같기도 하다. 그런 삼촌을 시어머니는 구박한다. 결혼을 안 하고 궁상맞게 살고 있다고 말이다. 둘째 삼촌은 혼자 살면서 형의 자식들인 우리 쌍둥이들에게 지원을 아끼지 않는다. 늘 고마운 사람이다. 나를 만나면 힘들지 않냐고 꼭 물어봐 준다. 가끔은 둘째 삼촌의 질문에 눈물을 쏟으며 힘들다고 울부짖고 싶은 충동이 인다. 하지만 주변 눈도 있고 해서 애써 눈물을 삼키고 만다. 둘째 삼촌이 마흔이 되기 전까지는 내가 친구나 후배를 소개해주기도 했다. 하지만 둘째 삼촌은 여자를 다룰 줄 모르는 것 같다. 인물도 좋고 돈도 잘 벌고 물려받은 재산도 꽤 있는 남자가 왜 결혼을 못하는지 도무지 이해가 가질 않았다. 내가 홀로 사는 과부라는 사실을 알게 되면 늙으나 젊으나 남자들은 술 한잔 하자고 했다. 술을 먹고 그 다음은 뻔한 얘기였다. 가끔은 잘생기고 자상한 남자가 이런 제안을 하는 경우에는 거절하고 집에 와서 눈물을 삼켰다. 아무리 외로워도 나는 아이들이 다 크고 나서 남자를 만날 생각이었다. 그래서 그렇게 눈물을 삼키며 남자들의 유혹을 이겨냈다. 둘째 시동생은 주말마다 찾아와서 아이들과 놀아주었다. 시어머니 밭일을 돕기도 하는 효자이다. 식사를 차려주면 시동생은 항상 맛있게 두 그릇을 뚝딱 해치웠다. 그리고 형수인 내가 음식 솜씨가 최고라며 칭찬을 해주었다. 여자들은 알 것이라 생각한다. 내가 만든 음식 잘 먹어주는 사람에게 오히려 고마운 마음이 든다는 거. 이렇게 여자를 기분 좋게 만드는 재주를 지닌 둘째 시동생이 도대체 왜 노총각을 살고 있는지 나는 이해할 수가 없었다. 나에게 잔소리만 하는 시어머니, 그에 비하면 시동생은 경제적으로 도움을 주기도 하고 아이들을 예뻐해준다. 주말이면 시어머니는 나에게 밭에 가서 함께 일하자고 하신다. 주말에는 쉬고 싶었지만 시어머니의 불호령이 무서워 어쩔 수 없이 밭으로 나가 일을 했다. 그때였다. 시어머니가 외가에 일이 있다고 집을 비운 주말, 하늘이 나에게 외로움을 참지 않고 살아도 되게끔 복을 내려주었다. 시어머니는 외가에 가면서 나에게 상추를 솎아놓고 고추밭에 물을 주라는 등등의 일을 시켜놓고 가셨다. 무더운 여름 땡볕에서 일하는 것이 너무도 싫었지만 어쩔 수 없이 밭에 나갔다. 시어머니가 시킨 일을 해놓지 않으면 또 불호령이 떨어질 것이 뻔했기 때문이었다. 한참 밭에서 일을 하고 있는데 반가운 목소리가 들렸다. 형수님, 시동생이 나를 부르는 소리에 나는 구세주를 만난 듯 설레이고 있었다. 도련님 이번 주엔 바쁘다면서요? 나는 의아스러워 이렇게 물었는데 시동생은 형수님이 혼자 일하시는데 제가 와야죠. 하며 미소를 짓는 시동생의 얼굴이 참 잘나 보였다. 덩치도 크고 얼굴도 넓고 잘난 듬직한 시동생이다. 땀에 절어 일하던 중 쉬기 위해 창고에 들어갔다. 선풍기를 켜고 소파에 앉아 쉬고 있는데 시동생이 너무 더워서 등목을 하겠다고 했다. 나는 바가지로 물을 퍼서 시동생의 넓은 등에 물을 뿌려주었다. 시동생의 등에 비누칠을 해주다 보니 잊고 있던 본능이 꿈틀거림을 느꼈다. 본능의 꿈틀거림은 이내 소변 마려움으로 바뀌었다. 소변을 참으며 나는 시동생의 등을 계속 어루만지고 있었다. 시동생의 등판은 너무도 넓었다. 시동생의 등에 있는 물기를 수건으로 닦아주고 시동생은 들어갔다.
급했던 소변을 보기 위해 앉았다. 쏴 하는 소리가 들리며 시원함을 느끼고 있는데 시동생이 다시 나왔다. 짧은 순간 나는 어찌해야 할지 별별 생각을 다 했다. 어떤 조치도 취할 수가 없는 나는 시동생을 보며 웃을 수밖에 없었다. 낯이 뜨거워짐을 느꼈는데 아마도 내 얼굴은 홍당무처럼 빨갰을 것이다. 소변은 왜 그리 끝도 없이 나오는지 시동생은 나를 계속 쳐다보고 있었고 나는 소변 줄기가 얼른 끊기기를 기다렸다. 하지만 끝이 없었다. 한참 서로를 바라보고 있는데 시동생은 나에게 다가왔다. 소변 줄기가 약해질 기미가 보이지 않아 시동생에게 창피해서 억지 웃음을 짓고 있는데 엎친 데 덮친 격으로 방귀가 나왔다. 무슨 백고동 소리 같았다. 긴장해서 참지 못했나 보다. 너무 창피해서 주저앉을 뻔했다. 시동생은 내 가까이 오다가 백고동 소리와 같은 내 방귀 소리에 흠칫 놀라는 듯하더니 이내 나를 보며 잔잔한 미소를 지었다. 나는 가슴이 두근거리고 수치심을 이길 수 없어 다리에 힘이 풀려버렸다. 일어날 수가 없을 것 같아 시동생에게 삼촌 저 좀 일으켜줘요. 하며 손을 뻗었다. 시동생은 내 손을 잡고 일으켜 주었다. 정신이 없는 상황에서 나는 옷을 축혀 올리는 것도 잊고 있었다. 그저 멍하니 서 있을 뿐이었다. 그런 나를 시동생은 번쩍 안아들고 창고 소파로 데려갔다. 밭일을 하며 땀에 절고 금방 소변을 보고 뒤처리도 제대로 못한 나를 시동생은 소중히 다뤄주었다. 만족도 그런 만족이 없었다. 정신이 혼미한 중에 나는 탄성을 질렀나 보다. 시동생이 여러 번 내 입을 막았던 것을 보면 누가 지나가다 나의 탄성 소리를 들을까봐 시동생은 내 입을 막은 것 같은데 나는 그런 것을 신경 쓰고 싶지 않았나 보다. 너무도 오랜만이었으니까. 일을 치르고 시동생은 나를 수도가로 데리고 가서 씻겨주었다. 나는 씻고 싶지 않았다. 시동생의 흔적을 지우고 싶지 않았다. 도련님, 지우고 싶지 않아서 안 씻고 싶은데? 했더니 시동생은 오늘만 날인가요? 흔적은 또 남기면 되니까. 이 말이 너무 좋았다. 시동생이 나를 씻겨주고 다시 소파로 데려가 뉘어주니 나는 곧바로 잠이 들었다. 자고 일어나니 너무도 개운했다. 무더운 한여름의 더위도 느끼지 못했다. 늘 무거웠던 어깨 쪽지가 새털처럼 가벼웠다. 머리가 맑아졌고 내가 숨을 쉬고 있는 것이 느껴졌다. 속으로는 좀 떨렸지만 나는 시동생을 무슨 일 있었냐는 듯 대했다. 도련님 저녁에 뭐 해줄까요? 시동생의 대답은 형수님이요. 이 말에 나는 또 소변이 마려웠다. 그 후로 나는 시동생과 틈만 나면 일을 치렀다. 집, 창고, 밭 등 장소를 가리지 않았고 밤낮을 구분하지도 않았다. 주말에 시동생이 오는 것을 기다리기 힘들 때면 나는 반찬을 싸가지고 시동생 집으로 향했다. 반찬을 가져간 것은 핑계였을 뿐 나는 시동생 집에 가서 하늘에 둥둥 떠 있었다. 우리는 점점 대범해져 갔다. 밭일을 하다가 주변을 살피고 옷을 내린 후 보리를 보는데 시동생은 내가 보리를 보는 모습을 뚫어져라 쳐다보았다. 시어머니가 먼 발치서 밭일을 하고 있었지만 우리는 그처럼 대범했다. 아니 시어머니가 우리의 모습을 봐도 상관없을 정도로 우리는 급했는지도 모른다. 나는 이상한 여자인가 보다. 시어머니가 가까이 있을수록 심장이 방망이질 치며 더 신이 났다. 시동생과 나는 약속을 했다. 우리 늙어서 함께 살기로. 요즘 걸음걸이가 가벼워졌다. 공장에서 동료들이 묻는다. 요즘 무슨 좋은 일 있냐고. 얼굴이 피었다고 하는데 나는 쑥스러워서 못 들은 채를 할 뿐이다.